한국 크리에이터가 간다. 무지개 꽃이 피었어요. 긴 겨울이 지나고 봄이 되었어요. 땅 속에서 예쁜 무지개 꽃이 올라왔죠. 안녕하세요. 전 무지개 꽃이에요. 긴 겨울 동안 땅 속에 있었더니 너무 답답했는데 이렇게 세상에 나오니 너무 좋아요. 모두에게 나의 이 행복을 전해주고 싶어요. 어떡하지? 할머니 집에 가야 되는데 물웅덩이가 있어. 어머나, 개미님. 제가 도움이 될 수 있을까요? 제 꽃잎 한 장을 가져가세요. 고맙습니다. 와, 멋진 뗏목이 되었어요. 무지개 꽃잎, 고맙습니다. 아이, 속상해. 어떡하지? 안녕하세요, 도마뱀님. 제가 도와드릴 일이 있을까요? 무더위장에 가야 되는데 입고 갈 옷이 없어서 속상해요. 그럼 제 꽃잎 한 장을 따가세요. 우와! 멋진 망토가 되었어요. 무지개 꽃잎, 고맙습니다. 봄이 가고 여름이 되었어요. 더워. 안녕하세요, 생쥐님. 왜 그렇게 더워하세요? 날씨가 너무 더워요. 이럴 때 부채라도 있으면 좋으련만. 제 꽃잎 하나를 따가보세요. 그럼 도움이 되실 거예요. 우와! 꽃잎이 부채가 되었어요. 아이 시원해. 무지개 꽃잎, 고맙습니다. 무지개 꽃잎, 안녕하세요. 비가 올 것 같아요. 고슴도치 할머니, 비 맞으시면 안 돼요. 제 꽃잎 하나 따서 우산으로 쓰세요. 아유, 고마워라. 무지개 꽃님 덕분에 멋진 꽃잎 우산이 생겼어요. 무지개 꽃님, 고마워요. 어디서 탔지? 아무리 찾아봐도 없네. 두리번, 어디 있는 거야? 안녕하세요, 종달새님. 뭘 그렇게 찾고 계세요? 오늘이 우리 딸 생일인데 마땅한 선물이 없어요. 그럼 제 남은 꽃잎 중에 따님이 좋아할 만한 색이 있을까요? 그럼요. 노란색이죠. 고맙습니다. 그럼 제 꽃잎을 가져가세요. 고맙습니다, 무지개 꽃님. 우와, 우리 딸아이가 정말 좋아할 것 같아요. 고맙습니다. 세찬 바람이 불었어요. 그래서 무지개 꽃님의 마지막 남은 꽃잎도 바람에 날아가 버렸지요. 무지개 꽃도 세찬 바람에 그만 꺾이고 말았어요. 무지개 꽃이 진 자리에 하얀 눈이 소복히 쌓였어요. 무지개 꽃이 그 자리에 있었다는 걸 누가 기억을 할 수 있었을까요? 그런데 바로 그때였어요. 땅속에서 무지개가 올라왔어요. 무지개 꽃에 도움을 받았던 친구들이 모두 모여와 무지개 꽃을 기억해 주었답니다. 다시 따뜻한 봄이 되었어요. 그런데 저 아래를 보세요. 아래에 뭔가 보이기 시작하네요. 안녕하세요. 난 무지개 꽃이에요. 모두에게 행복을 나누어주고 싶어요. 안녕, 무지개 꽃. 다시 만나서 반가워. 다시 만난 무지개 꽃과 해님은 다시 모두에게 행복을 나누어 주겠지요. 잘 들으셨죠? 무지개 꽃이 피었어요. 마이클 그린의 선생님이 글도 쓰고 그림도 그린 책이랍니다. 천사님은
이 무지개꽃이 피었을 입고 이렇게 무지개꽃 목걸이를 만들어 보았어요. 우리 친구들 클레이를 가지고 예쁘게 물방울 모양을 만들어서 이렇게 꽃잎을 무지개색으로 꾸며주면 멋진 무지개꽃 목걸이가 될 것 같아요. 엄마 아빠와 함께 만들어 봐요. 지금까지 북 크리에이터 소정자였습니다.